이 꽃이 로드베키아 금개국 닮은 기생초랑 꽃입니다. 꽃 이름이 기생초입니다. 밑에는 흑갈색도 있고, 검은색도 있고, 빨간색도 있고 그렇습니다. 코스모스 닮은 기생초 꽃이에요. 이 꽃은 기생초 꽃이랍니다. 오드베키아랑 거의 닮았죠? 저희 집에는 오드베키라도 있고, 검은색도 있고, 기생초도 있는데, 이 꽃은 기생초 꽃이랍니다. 내가 핸드폰에 찍고, 기생초에 대해서 찍고, 우산 쓰고 지금 너무 이뻐서 기생초 꽃 찍어요. 바람이 불어서 살랑살랑살랑살랑 되는 기생초 꽃 찍어요. 자세히 보면 더 이뻐요. 기생초 꽃이랍니다. 뒤에는 오드베키라, 루드베키아 꽃이고요. 요거는 로드베키야. 그리고 요거는 기생초 꽃 물osure